హాయ్ అండి, నేను మీ పాలకొల్లు సతీష్. ఈరోజు అనంతపురం జిల్లా నెట్టికంటి ఆంజనేయ స్వామి వారి కసాపురం అండి. మనమైతే ఈ ఆంజనేయ స్వామి గుడికి వచ్చేసామండి. ఇక్కడ ఉండే ఈ ఆంజనేయ స్వామి, ఆయన్ని చూడాలంటే మనకి చాలా అంటే చాలా పుణ్యం చేసుకునే ఉండాలి అని నేను అనుకుంటున్నానండి. ఎందుకంటే ఇక్కడికి వచ్చే ఈ గుడికి వచ్చే భక్తులు గాలి ధూళి ఎటువంటివి ఉన్నా కూడా ఇక్కడ వెళ్ళిపోతాయండి. మరి అంత పవర్ఫుల్ అండి ఈ ఆంజనేయ స్వామి. ఈ అంజన్న చూడడానికి వచ్చే ప్రతి శనివారం జనం అయితే చాలా అంటే చాలా వేలల్లో వస్తారండి. మరి ఎప్పుడన్నా ఈ స్వామివారి గుడికి మీరు వెళ్తే కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ పాలకొల్లు సతీష్.